원수에게 복수하는 가장 확실한 방법 7가지. 1. 잊어라. 네가 기억할수록 그 사람만 이득이다. 2. 증명하지 마라. 애써도 인정 안 해준다. 3. 무시해라. 관심 끊는 게 가장 잔인하다. 4. 다시 일어서라. 네 몰락을 바란 건 그들이었다. 5. 똑같이 행동하지 마라. 닮는 순간 너도 똑같아진다. 6. 성장해라. 성공이 최고의 복수다. 7. 끝내 행복해라. 잘 웃는 얼굴이 마지막 일격이다.